కేంద్ర ప్రభుత్వం తీసుకొచ్చిన వ్యవసాయ చట్టాలకు వ్యతిరేకంగా ఒకవైపు రైతులు తమ ఆందోళనను ఉధృతం చేస్తున్న తరుణంలో ప్రధానమంత్రి మోదీ సంచలన నిర్ణయం తీసుకున్నారు. దూకుడైన నిర్ణయాలకు పెట్టింది పేరైన మోదీ దేశవ్యాప్త రైతులకు అద్దిరిపోయే శుభవార్త అందజేశారు. పిఎం కిసాన్ సమ్మాన్ నిధి పథకం కింద 9 కోట్ల రైతులకు ఏకంగా 18,000 కోట్లకు పైగా నిధులను అందజేయనున్నట్లుగా మోదీ నిర్ణయం తీసుకున్నారు. ఈ నిర్ణయంపై రైతుల్లో సర్వత్రా హర్షాతిరేకాలు వ్యక్తమవుతున్నాయి. రైతులకు శుభవార్త. ప్రధానమంత్రి కిసాన్ సమ్మాన్ నిధి పథకం కింద దేశవ్యాప్తంగా రైతుల ఖాతాల్లో నేడు నగదు జమ చేశారు ప్రధానమంత్రి నరేంద్ర మోదీ. తన చేతుల మీదుగా ఈ నిధులను నేరుగా రైతుల ఖాతాల్లో జమ చేశారు. దేశవ్యాప్తంగా సుమారు 9 కోట్ల మంది లబ్ధిదారులకు 2,000 చొప్పున 18,000 కోట్లను డిపాజిట్ చేశారు ప్రధానమంత్రి నరేంద్ర మోదీ. हार्दिक अनुभूति हुई. अब हम माननीय प्रधानमंत्री जी से अनुरोध करेंगे कि वे बटन दबाएं और प्रत्यक्ष लाभ अंतरण के माध्यम से 9 करोड़ से अधिक किसानों को 18,000 करोड़ रुपए से अधिक की धनराशि जारी करें. यह राशि लाभार्थियों के बैंक खातों में आज ही तत्काल अंतरित हो जाएगी. విడత చెల్లింపుల కింద కేంద్ర ప్రభుత్వం 18,000 కోట్ల రూపాయల మొత్తాన్ని విడుదల చేసింది. క్రిస్మస్, వైకుంఠ ఏకాదశి పర్వదినాలను పురస్కరించుకుని శుక్రవారం ఈ మొత్తాన్ని కేంద్రం విడుదల చేసింది. ప్రధానమంత్రి నరేంద్ర మోదీ దేశ రాజధాని నుంచి వీడియో కాన్ఫరెన్స్ ద్వారా కొద్దిసేపటి కిందటే ఈ నిధులను విడుదల చేశారు. అర్హులైన రైతుల బ్యాంకు అకౌంట్లోకి ఈ మొత్తాన్ని బదలాయించారు. रुपया निकलता है वो उसके बैंक खाते में सीधा पहुंचता है. अभी हमारे कृषि मंत्री नरेंद्र सिंह जी तोमर ने इसके विषय में विस्तार से हमारे सामने रखा है. पीएम किसान सम्मान निधि इसका ही एक उत्तम उदाहरण है. आज देश के 9 करोड़ से ज्यादा किसान परिवारों के बैंक खाते में सीधे एक कंप्यूटर की क्लिक से 18,000 करोड़ रुपए से भी ज्यादा रकम उनके किसानों के बैंक के खाते में जमा हो गए हैं. जब से ये योजना शुरू हुई है तब से 1,10,000 करोड़ रुपए से ज्यादा कोई कट नहीं, कोई हेरा फेरी नहीं, टेक्नोलॉजी का इस्तेमाल करते हुए पीएम किसान सम्मान योजना में ये सुनिश्चित किया गया है कि लीकेज न हो. 9 కోట్ల మంది రైతుల సంక్షేమానికి ఈ నిధులను విడుదల చేశారు. క్రిస్మస్, వైకుంఠ ఏకాదశి పర్వదినాలతో పాటు భారతరత్న మాజీ ప్రధాని దివంగత అటల్ బిహారీ వాజ్పేయి జయంతి కూడా కావడం వల్ల శుక్రవారం ఈ కార్యక్రమాన్ని నిర్వహించారు. పీఎం కిసాన్ సమ్మాన్ నిధి కింద నిధులను విడుదల చేసిన తర్వాత నరేంద్ర మోదీ 6 రాష్ట్రాలకు చెందిన రైతులతో ముఖాముఖి భేటీలో పాల్గొన్నారు. తన కార్యాలయం నుంచి వీడియో కాన్ఫరెన్స్ ద్వారా వారితో భేటీ అయ్యారు. పలు అంశాలను ప్రస్తావించారు. इस साल मैंने खरीफ की जो फसल है सोयाबीन, मैंने सोया चौपाल आईटीसी कंपनी को 41 रुपए क्विंटल से टोटल 85 क्विंटल सोयाबीन मैंने बेचा. वहाँ मुझे उसकी खासियत ये लगी चौपाल की कि वहाँ पे एक दिन पहले ही हमें दर प्राप्त हो जाती है और हमारे सामने बड़ा कांटा होता है उसे हमारे सामने चेक भी करवाया जाता है और सेम डे हमें पेमेंट मिल जाता है. और वहाँ की दूसरी भी अच्छी खासियत है कि हमारा जो माल है हमारे सामने उसका परीक्षण किया जाता है. अच्छा, फिर कुछ नेता जो अपना राजनीतिक एजेंडा चलाने के लिए अपनी राजनीतिक विचारधारा किसानों के नाम पर थोपने में लगे हुए हैं और वो कह रहे हैं कि इससे तो किसानों को बड़ा नुकसान होगा. आप तो खुद किसान है,
और आप कह रहे हैं फायदा होगा, तो कहीं ऐसा तो नहीं है प्राइवेट वाले दाम इधर उधर करके मिट्टी है टिकना है फलाना है और आपके पैसे काट लेते हैं, ऐसा तो नहीं होता है ना सर? अगर ऐसा वो बता देंगे तो हम हमारा माल देंगे ही नहीं, और दूसरी बात वो हमें हमारा पूरा परीक्षण हमारे सामने करके देते हैं, मतलब अलग से किधर लेके नहीं जाते हैं, हमारे सामने हमको बताते हैं कि ये इसमें इतना मिट्टी है तो इतना पेमेंट इसका कटेगा या नहीं कटेगा, या तो वो हमें सलाह दे देते हैं कि आप भाई इसको ग्रेडिंग करके ले आओ, मास्टर हो तो सूखा कर ले आओ। यानी आपको पूरी तरह विश्वास है कि इस नई व्यवस्था से किसान को सचमुच में लाभ होगा? हाँ हमें बिल्कुल विश्वास है सर। चलिए मनोज जी, मैं बहुत आभारी हूँ आपका और आपके पूरे परिवार के लोग यहाँ आए हैं, मैं उन सबको भी प्रणाम करता हूँ। ఎంతో ప్రతిష్టాత్మకంగా తీసుకొచ్చినటువంటి ప్రధానమంత్రి కిసాన్ సమ్మాన్ నిధి పథకాన్ని రైతులు ఏ విధంగా ఉపయోగించుకోవాలి, వారి అకౌంట్లలో నిధులు ఏ విధంగా జమ చేయబడతాయి, ఏ ఏ విడతలో ఈ 18,000 కోట్ల నిధులు రైతుల ఖాతాల్లోకి జమ కానున్నాయి, సమ్మాన్ నిధి పథకం కింద చిన్న సన్నకారు రైతులకు ఏటా 6,000 సాయం అందిస్తారు. అయితే ఈ 6,000ను ఒకేసారి జమ చేయరు, ప్రతి 4 నెలలకు ఒకసారి 2,000 రూపాయల చొప్పున డబ్బులు జమ చేస్తారు. అంటే ఏడాదికి 3 ఇన్స్టాల్మెంట్ల కింద డబ్బులను అందజేస్తారు. ఈ డబ్బులను నేరుగా రైతుల బ్యాంక్ అకౌంట్లోనే జమ చేస్తుంది నరేంద్ర ప్రభుత్వం. ప్రతి ఏటా డిసెంబర్ 1 నుండి మార్చి 31 వరకు తొలి విడత, ఏప్రిల్ 1 నుండి జులై 31 వరకు రెండో విడత, ఆగస్టు 1 నుండి నవంబర్ 30 వరకు మూడో విడత కిసాన్ సమ్మాన్ నిధి డబ్బులను రైతులకు అందిస్తారు. देश के किसानों को बड़ी नम्रता पूर्वक अपनी बात बताना चाहता हूं, संदेश देना चाहता हूं, आप किसी भी तरह के भ्रम में मत पड़िए, इन लोगों से देश के किसानों को सतर्क रहना बहुत जरूरी है, ऐसे लोगों से सावधान रहें जिन्होंने दशकों तक देश पर राज किया और जो आज किसानों से झूठ बोल रहे हैं, वो लोग किसानों की रक्षा का ढिंढोरा पीट रहे हैं, लेकिन दरअसल वे किसानों को अनेक बंधनों में जकड़कर रखना चाहते हैं, वो लोग बिचौलियों का साथ दे रहे हैं, वो लोग किसानों की कमाई को बीच में लूटने वालों का साथ दे रहे हैं, किसानों को अपनी उपज देश में कहीं पर भी किसी को भी बेचने की आजादी देना बहुत ऐतिहासिक कदम है। 21वीं सदी में भारत का किसान बंधनों में नहीं, भारत का किसान खुलकर वहां बेचेगा, किसी बिचौलिए का मोहताज नहीं रहेगा और अपनी उपज अपनी आय भी बढ़ाएगा। ये देश की जरूरत है और समय की मांग भी है। ఇప్పటికే 6 సార్లు డబ్బులను జమ చేసింది కేంద్రం. ఈసారి 7వ విడత డబ్బులను అందజేయనుంది. అయితే ఈ మొత్తం తమ ఖాతాల్లో పడిందా లేదా అనే విషయాన్ని రైతులు pmkisan.gov.in వెబ్సైట్లోకి వెళ్లి చెక్ చేసుకోవచ్చు.
ముందుగా pmkisan.gov.in వెబ్సైట్ కు వెళ్ళాలి. అందులో కిసాన్ కార్నర్ ను క్లిక్ చేయాలి. ఆ తర్వాత స్టేటస్ లోకి వెళ్ళాలి. అక్కడ లబ్ధిదారులు తమ అకౌంట్ నంబర్, ఆధార్ నంబర్, మొబైల్ నంబర్ ఎంటర్ చేయాలి. ఆ తర్వాత గెట్ రిపోర్ట్ ను క్లిక్ చేస్తే పూర్తి వివరాలు స్క్రీన్ మీద కనిపిస్తాయి. ఒకవేళ ఇందుకు సంబంధించిన డబ్బు రాకపోయి ఎఫ్టీఓ అని వచ్చినట్లయితే లబ్ధిదారులు నిరాశపడాల్సిన అవసరం లేదు. ఇలా వచ్చినట్టయితే మీరు ఇచ్చిన వివరాలను సరిచూసిందని, త్వరలోనే మీ ఖాతాలో డబ్బులు వేస్తారని అర్థం. మహాపోస్ట్ లో